오늘 비가 와서 이렇게 주님의 전에 나와서 예배드리는 것도 하나님의 은혜인 줄로 믿습니다. 今日ですね、雨になりまして、野外礼拝がここで捧げられることになりました。これも神様の恵みであると信じます。 밖에 나가면 아름다운 자연을 볼 수가 있습니다. 外に行けば美しい自然を見ることができます。 야마나시는 봄이 되면 여러 가지로 유명합니다. 山梨の春はいろんな面で有名ですけれども、 사쿠라도 아름답게 꽃을 피지만 桜も美しいですし、 또 동경에서 일로 넘어올 때에 아주 핑크빛의 융단처럼 쫙 깔린 복숭아꽃은 또 말로 표현할 수가 없습니다. また東京から帰ってくるときにですね、高速道路から見える桃のピンクのですね、桃畑は非常に美しくてもう言葉では言い表せないですね。 오늘 가는 장소는 복숭아꽃으로 굉장히 유명한 곳입니다. 今日行こうとして予定していましたところは桃で有名なところだそうです。 때로는 자연 이런 만물을 보면서도 하나님의 솜씨를 우리는 느낄 수가 있습니다. 私たちは神のご創造なさったこの自然を見ながらも神様を知ることができます。 그런데 어떤 사람은 이런 자연을 보고도 하나님을 전혀 모르는 사람도 있습니다. でもある人はですね、このように自然を見ても神様を感じることができない人もいます。 그것은 사람의 주관적인 생각입니다. それは人の主観的な考えによるものです。 사람이 그것을 알 수 있든지 느끼지 못하든지 어떠하든지 하나님은 이 세상을 창조하신 줄로 믿습니다. 神様は、人がそれをどのように感じようが感じまいがですね、神様がこの世界を創造なさったことには間違いありません。 뉴턴이라는 사람이 있었습니다. ニュートンという人がいましたけども、 만유인력의 법칙을 발견한 사람이죠. 万有引力の方式を発見した人です。 뉴턴이 우주의 모형을 갖다가 만들었습니다. ニュートンは宇宙の模型を作っておきました。 태양계죠. 태양으로 수금지와 목토 천해명 이런 우주의 이 지구의 우주의 모형을 만들었습니다. 太陽を中心にして水金地下木土天海明とこのように宇宙系を作っておきました。 친구 동료 한 사람이 있는데 그분은 무신론자였습니다. 友達の中に無神論者の友達がいました。 하나님을 없다고 생각하는 사람입니다. 神はいないと考える友達でした。 일본에도 하나님이 없다고 생각하는 사람이 많습니다. 日本にもそのような人たくさんいると思います。 혹은 하나님이 너무 많다고 생각하는 사람이 있습니다. あるいは神様はどの神様も一緒とたくさんいるというふうに考える人もい 그러나 る 여러분 でしょう。 하나님은 오직 한 분이신 줄로 でも 믿습니다. 神様はただお一人方だけであります。 한 분 하나님께서 천지 만물을 창조하신 줄로 神様お 믿습니다. 一人でこの天地を創造なさいました。 그런데 이 유톤의 친구는 하나님이 없다고 생각하는 でもこ 무신론자였습니다. のニュートンの友達は神はいないと考える人でありました。 무신론자들의 많은 사람들은 원숭이가 진화돼서 사람이 됐다고 얘기를 합니다. 人は多くの方がですね、猿が進化して人間になったという進化論を唱える人がたくさんいますね。 수년 전에 동물원에 가본 적이 있습니다. 何年か前にですね、動物園に行ったことがありますが、 침팬지가 거기서 앉아 있었습니다. チンパンジーがそこに座っていました。 침팬지는 좀 똑똑해서 나뭇가지를 꺾어서 도구를 사용하면서 무엇인가 놀고 있었습니다. チンパンジーはちょっと頭がいい動物でしてね、この木を削りまして何か道具を使って物を作っておりました。 거기 어떤 아이를 데리고 온 부모님이 있었습니다. あるお子さんを連れたご両親、お母さんとお父さんがいらっしゃいましたけども、 남자아이는 흥분해서 아버지 저거 좀 봐, 침팬지야 라고 그렇게 얘기를 합니다. 男の子がですね、お父さんお父さん、あれ見てあれ見て、あれチンパンジーだよ、チンパンジーだよと興奮していました。それ聞いたお父さんが言いました。 저게 우리의 조상이야 이렇게 あれが 얘기했습니다. ね、うちらのね、おじいちゃんのおじいちゃん先祖だよって。 여러분 침팬지가 우리의 조상이 될 수 있습니까? 皆さんの先祖はチンパンジーですか？ 저는 싫어요. 嫌ですよね。 뉴턴은 이 친구에게 뭐라고 설명해 줘야 될지 몰랐습니다. ニュートンはこの無神論者の友達に何と説明していいかわからなかったんです。 무신론자는 자기 생각을 좀처럼 바꾸지 않습니다. 無神論者の方たちはなかなか自分の考えを曲げようとはしません。 사람은 한번 생각하고 정하면 자기의 마음을 잘 바꾸지 않습니다. 人がですね、一度その何か考えを持ちますと、その考えを変えるということはなかなか難しいものです。 자기가 경험해 보지 않은 것은 믿지 못하는 것이 인간의 버릇입니다. 自分が経験したことないものはなかなか変えられないのが人間ではないでしょうか。 그러나 자기가 경험하지 않았을지라도 진리는 변함이 없는 것입니다. たとえ私たちが経験しなかったとしても真理は真理に変わりがありません。 친구는 뉴턴에게 이렇게 얘기를 その 했습니다. 友達はニュートンに言いました。 아주 멋있는 모형을 만들었구나. なんか模様 모형 목계. 模型をね、よく作ったね。 아주 잘 만들었네. よくこの模型作ったじゃないか。 어떻게 만들었어? どうやって作ったの？
뉴턴이 이렇게 ニュートン 얘기했습니다. は言いました。 아침에 일어나니까 저절로 만들어져 있었어. 朝起きたらね、勝手にできてたよ。 이 친구가 뭐라 그랬습니까? この友達は何て言ったでしょうね。 그럴 리가 있냐? そんなはずないだろ 그러니까 뉴턴이 이렇게 얘기를 합니다. う。そしたらニュートンはこのように答えました。 이 세상도 그럴 리가 없어. この世の中もね、世界もそういうはずないでしょう。 하나님께서 만들었어. 誰か作った方、神様がおられるからでしょう。 천지를 하나님께서 만드신 줄로 믿습니다. 天地万物は神様が作られたと信じます。 또 한 이야기를 드리고 も 싶습니다. う一つのお話をしましょう。 어떤 아이가 있었습니다. ある子供がおりました。 이 아이는 태어나서 장님이었습니다. この子供はですね、 앞을 볼 수가 없습니다. 目が見えなかった、生まれつき目が見えませんでした。 태어나면서부터 앞을 보지 못했습니다. 生まれた時からそうだったんです。 그런데 15살이 됐을 때 15歳になった時、 수술을 통해서 볼 수 있는 기회가 생겼습니다. 手術を通して目が見えるようになりました。 그리고 이 수술은 대성공을 했습니다. この手術は大成功でありました。 사회적으로도 유명한 인사가 되었습니다. 社会的な有名な事件となりまし 이 た。 아이는 15살이 되어서 처음으로 세상을 볼 수가 있었습니다. 生まれつき見えなかったこの少年は15歳で初めて世界でものを見たんです。 이 어머니는 이 아이들에게 좋은 곳 보여주려고 산과 들로 데려갔습니다. このお母さんは、少年のお母さんはこの子供にいいものを見せてやろうと思いまして野原を 교회에서 歩き回りまし 야외배를 た。 하면 야외배에도 갔습니다. 教会で野外礼拝といえば野外にも行きました。 꽃을 보았습니다. 花も見ました。 아름다운 새들을 보았습니다. 美しい鳥も見ました。 그런데 이 아이가 어머니에게 이렇게 얘기를 합니다. その子供がお母さんに言ったんです。 어머니 세상이 이렇게 아름답군요. いやお母さん、神様、世界はこんなに美しいんだねと言いました。 그런데 어머니 왜 내가 안 보일 때 이렇게 설명을 안 해줬어요? なんでお母さん、私が目が見えなかった時にこんな美しい世界があるということを説明してくれなかったんですか？ 세상이 이렇게 아름답다는데 왜 얘기를 안 こ 해줬어요? んなに美しい世界なのになんで教えてくれなかったの？ 어머니가 이렇게 얘기를 お 합니다. 母さんが言いまし 내가 た。 아무리 얘기해도 너가 알 수 없었단다. どんなに私が説明してもね、あなたは分からなかったんだよ。 우리의 삶도 이것과 같다는 겁니다. 私たちも同じではないでしょうか。 하나님은 이 세상을 창조하셨습니다. 神様は天地万物を作られました。 어떤 사람은 하나님을 믿습니다. ある人はその神を信じます。 근데 믿지 않는 사람도 でもある 있습니다. 人は信じないんです。 이 세상은 때로는 지진도 있습니다. ある時には地震も起こります。 때로는 번개도 칩니다. ある時は、가미나리. 雷も鳴ります。 어떤 한 어린아이가 이렇게 질문을 합니다. ある子供がこう質問しました。 하나님은 왜 모기를 만들었어요? ある神様はね、いい神様のなんでね、顔を作ったのか、刺す顔ありますよね。顔をなんで作っ 이 たの？ 모기는 사람에게 나쁜 거잖아요. 顔はいない方がいいでしょ。もう悪いことするし。 하나님은 왜 만드셨을까요? 神様はなんで顔を作ったのかな？ 이 세상은 많은 것들이 있습니다. 多くのものがありますけれども、 그런데 완벽하지 않다고 느끼는 것도 있지 않습니까? でも完璧ではないと感じるものもないでしょうか？ 그러나 하나님은 완벽하게 세상을 でも 만드셨습니다. 神様は、私たちがそう感じても神様は完璧に作られました。 하나님은 이 세상을 창조하시고 神様はこの地を作られ、 이 타락한 세상을 향하여 この堕落したこの世に向かって 다시 회복시키시며 回復させたいと思っておられ、 완성을 향해서 가고 계십니다. そして完成に向かって走っておられます。 이 완성되는 것을 본다면 もし完成するということを見たのであれば、 이것을 안다면 もしそれを知っていたのであれば、 사람들은 이렇게 얘기할 겁니다. 人は言うでしょ 왜 그거 나한테 얘기 안 해줬어? う。なんで教えてくれなかったの？ 왜 나한테 그거 얘기 안 해줬어? なんで私に早く教えてく 미리 れなかったの？ 얘기해줬으면 내가 믿었을 건데. 前もって教えてくれればね、信じたかもしれないじゃん。 그러나 안 보일 때는 느끼지 못할 땐 아무리 얘기해도 모르는 것입니다. でも信じられないとき、見えないときはどんなに言っても見えないし、信じられないんですね。 태초에 하나님이 천지를 창조하시니라. 初めに神が天と地を作られたとあります。 창세기 1장 1절의 創世 말씀입니다. 記一章一節の御言葉で 그럼 す。 이 말씀을 믿으십니까? 皆さん、この御言葉を信じられますか？ 이 말씀을 믿지 こ 못한다면 の御言葉を信じられないのであれば、 우리는 하나님 앞에 나갈 수가 없습니다. 神の御前に出ることはできませ 우리가 ん。 믿는 모든 것은 헛것일지도 모릅니다. 私たちが信じているすべてのことはこの一言を信じられなければ虚しいものであります。 이 세상은 하나님께서 만드셨기에 この天地万物は神様が作られたので、 이 세상은 하나님께서 주인이십니다. 神様が主であられます。 그래서 우리는 주인 대신 그분의 뜻을 따라서 살아야 됩니다. ですから主である神の御心に従って私たちは生きなくてはなりません。 우리가 보이는 이 세상이 私たちが見ているこの世の中というものは、 하나님께서 창조하신 것들이 神様が作られたものは 언제 완성이 될까요? いつ完成されるのでしょう 오늘 か？ 몇 가지 생각해 보려고 하는데 今日考えてみたいんですけども、 첫 번째로 まず第一番目に 예수 그리스도께서 재림하실 때 완성이 되는 イ 겁니다. エス・キリストが再び来られる再臨の時に完成されます。 예수 그리스도는 이 땅에 오신다고 다시
약속하셨습니다. イエス・キリストはもう一度再び来られると約束しておられます。 자신께서 직접 약속하셨을 뿐만이 아니라 ご自身が約束直接してくださったのみならず、 신약 성경에도 300번 이상 약속이 기록되어 新 있습니다. 約聖書に300回以上の約束の言葉が書かれています。 이 예수께서 재림을 하실 때는 イエス様が再臨されるときには、 이 세상의 창조의 질서가 회복되는 겁니다. この世の中のこの創造の原理が回復されます。 구속의 원리를 완성하기 위해서 마지막에 하시는 하나님의 일이십니다. 救いの原理を完成させるための神様の最後の働きであります。 예수 그리스도께서는 イエス・キリストは、 내가 私が 아버지께로 돌아갈 것이요 父のもとに帰るでしょう。 내가 너희의 거처를 미리 예비한다고 そして 말씀하셨습니다. あなた方の住まいを前もって準備しておきますとおっしゃいまし 이 た。 거처는 영어로 보면 맨션이라고 기록되어 있습니다. この住まいというのは英語の聖書にはマンションと書いてあります。 여러분 참으로 일생을 살면서 자기 집 한 채 짓는 것도 굉장히 큰 일입니다. 皆さん、人生の中でですね、自分の家を建てるというのが大きな、マイホームを持つのが大きな夢の方もいらっしゃるでしょう。 돈이 많은 사람들이야 생각하지 않아도 될지 모르지만 お金持ちは考えなくてもいいかもしれませんけれども、 그러나 많은 사람들이 집 한 채 가지려고 열심히 일하고 있습니다. でも多くの方はですね、人生のうちに一度はでまずマイホームを持ちたいという夢を持つのではないでしょう 인생에 か。 있어서 그것이 얼마나 큰 기쁨인지요. それがどんなに大きな喜びでしょう。 내가 거할 수 있는 것, 私が住むところがあるというこ 마음 と、 놓고 있을 수 있는 것, 本当に心を休めるところがあるというこ 내가 と、 평안을 가질 수 있는 그 장소, 平安を持つことができる場所があるというこ 사람들은 と、 그러한 것을 원하고 있습니다. 安らぎの場を人々は求めています。 왜냐하면 원래 안식을 누리려고 하는 것이 사람의 본성이기 때문에 なぜならば、 그렇습니다. もともと人は安らぎを求めるように本能的に作られているからです。 항상 전쟁 가운데 있고 いつも戦争の危機にあり、 긴장하는 그러한 가운데 있고 緊張感のある中にあって、 그런 가운데 거하는 것을 사람은 원치 않습니다. そのような人生を送りたいと思っている人は誰一人いませ 항상 ん。 평안을 원하고 있습니다. いつも平安があればいいなと思っています。 하나님께 가는 것이 제일 큰 평안입니다. 世の中でどんな平安よりも神の御元に行くことが一番の平安で 그것이 しょ 완벽한 평안입니다. う。それが完璧な平安です。 내가 너에게 평안을 주노니 神様はイエス様おっしゃいました。私があなた方に平安を与えましょう。 그 평안은 이 세상이 알지 못한다고 その 말씀하셨습니다. 平安は世が与えるものとは全く違いますとおっし 이 ゃいま 세상이 した。 주는 평안과는 다르다고 世の 말씀하셨습니다. 中が与えてくれる平安とは違うものだとおっしゃいました。 우리는 그 평안을 원하기 때문에 오늘 이 자리에 있습니다. 私たちはその神のくださる平安を味わいたくてここに座っていま 그 す。 주님은 우리에게 그 평안을 주실 것입니다. 神様は私たちにその平安をくださいます。 그 평안을 향해서 우리는 또 달려나가야 할 で 것입니다. またその平安を持って私たちは神の御前にもっと進むことができます。 예수께서 이 땅에 재림하실 그때에 イエス様が再臨されるときに 그것이 완성되는 それが 것입니다. 完成されます。 자, 그렇다면 예수님이 언제 오신다고요? じゃあイエス・キリストはいついらっしゃるんで 우리 しょうか 저번 주 성경 말씀을 상고했습니다. 先週お話ししました通りに 이 세상의 복음이 다 전파된 후에야 끝이 오리니 말씀하셨습니다. 全世界に福音が述べ伝えられたその後にこの世の終わりが来 이 るとおっしゃい 세상의 ました。 복음이 다 전파되는 그때는 この福音が全て伝えられたその時には 다른 말로 표현하면 이방인의 수가 꽉 찰 때를 말하고 있습니다. 他の言葉で言い換えますと異邦人の数が満たされる時ということです。 다시 말해서 이스라엘을 제외한 이방의 많은 나라들이 하나님을 섬기게 된다는 겁니다. イスラエル人のみならずですね、他の外国人たちも神を知り神に仕えるようになるということを意味します。 그 숫자가 찰 때가 있습니다. そうだが満ちる時があります。 다시 말해서 이 세상이 언젠 계속 이렇게 지속된다는 것은 아닙니다. 言い換えればですね、このような今の状況が今までの状況がずっとこれからも続くということではありません。 이 숫자가 찰 때가 있습니다. 異邦人の数が満たされる時があります。 그때입니다. その時です。 저번 주에 설교를 끝나고요. 先週メッセージ終わりまして、 한 주간에 많은 일들이 계속해서 일어나더라고요. 1週間の間いろんなことが起こりましたが、 미국에서 일어난 일들과 アメリカで起こった事件、 중국에서 지진이 また 일어나고요. 中国で地震が起こり、 일본에서도 지진이 일어나고요. 日本でも地震が起こりました。 전쟁의 소문이 들리고 また戦争の噂も聞きました。 이란과 그리고 또 인도 사이에 있는 그 플레이트에 또 지진이 일어났었고요. またイランとインドの間のプレートでも地震が起こ 1, りま 2주 した。 사이에 수도 없이 큰 지진이 일어났습니다. 1週間、2週間の間に大きな地震が起こりました。 우리가 과거에 생각했던 그 빈도수보다 수많은 사건들이 일어나고 있습니다. 私たちの知っている限りの頻度数よりもっと頻度多く起こっていると思います。 그런데 그것을 성경은 이미 예언하고 で 있습니다. もこれは驚くことではありません。聖書はすでに語っていることです。 지진이 일어난다고 말씀했습니다. 地震
が起こると聖書は予言しています。 민족과 민족이 대적한다고 また民族 말씀했습니다. が民族に対して立ち上がるとあり 서로 ます。 분쟁이 일어납니다. また争いが起こるとあります。 이런 시대 앞으로는 더 살아야 될 것입니다. これからもこのようなことが続くはずです。 그러나 어떻게 하라 그랬습니까? 聖書はどうしなさいとおっしゃっています 동요하지 か？ 말라. そのような時にあなた方は揺れてはなりません。 불안해하지 말라고요. 不安になってはいけませんと 왜 あっていました。 그렇습니까? なぜでしょう？ 하나님이 여러분과 함께 神様 하십니다. が皆さんと共にいらっしゃるからです。 하나님을 믿는 사람들은 神様を信じる者は 환난 가운데도 患難の中でも 하나님께 지켜주십니다. 神様が守ってくださいます。 너희 이마에 あなたの額に 성령의 인을 친 자를 聖霊の印が押されている者は 너희는 손대지 말라고 하나님은 명령하셨습니다. 神様が他の者に手を出してはならないと命令しておいたんです。 여러분들 이마에는 성령의 인이 있습니까? 皆さんの額に聖霊の印が押されていますか？ 우리 옆 사람 이마 좀 한번 확인해 주세요. 皆さ 있나? ん隣の方のおでこを見てください。おでこ、あー額を見てください。 큰 모양이 찍혀있네요, 저기. いやー、 아. 大きな聖霊の印が押してありますか？ 할렐루야. ハレルヤ。 여러분 하나님 지켜주시는 은혜가 있기를 예수님의 이름으로 皆さ 축원드립니다. んを神様が守ってくださると信じます。 성경에는 은혜라는 말을 히브리어로 헤세드라고 표현합니다. 聖書で恵みという言葉をギリシャ語ではヘッセドという言葉で言ってい 헤세드는 ます。 무슨 ヘッ 뜻입니까? セドというのは 하나님의 은혜다. 神様の恵みですということ 그런데 です。 그냥 은혜가 아닙니다. ただの恵みではありま 어떤 せ 은혜라고요? ん。どういう恵みかと言いますと、 약속하신 은혜. 約束された恵みです。 약속하신 은혜입니다. 約束されているんです。 은혜 그러면 내가 무엇을 받을지 모르고 하나님이 무엇을 주실까를 이런 마음이 들지만 약속하신 것은 확신이 있는 겁니다. 恵みと言いますとね、神様何をくださるのかな、プレゼントは何かなというちょっと不安な気持ちも含まれているようですけれど 흔들리지 も、 않는 것입니다. 揺れない約束の恵みなんです。 그러니 여러분 이 세상이 어떠한 상황으로 형편으로 가든지 흔들리지 마시기 ですか 바랍니다. ら皆さんどんなことが起こっても揺れないでいただきたいと思います。 두 번째로 생각하고 싶은 것은 만물의 구속과 함께 그리고 세상은 완성이 된다는 2 겁니다. 番目に考えたいことは、すべての万物の贖い、救いとともに完成されるものであります。 이 세상 모든 것이 다 하나님께서 회복시켜 주십니다. このようなすべてのものは神様がすべて回復してくださいます。 인간의 구속을 말하고 있는 겁니다. 人間の人の救いを意味します。 우리를 구원해 주시는 하나님의 계획이 私たちを 있으십니다. 救ってくださる神様の計画を言います。 이 세상 우주 만물을 このすべてのものは 죄와 죽음과 저주에서 건져내어 주시는 것입니다. 罪と呪いと病から救い出してくださるという約束です。 예수님께서 이 땅에 오신 목적이 바로 그것이었습니다. イエス・キリストがこの地上に来られた目的がここにあります。 양으로 내가 생명을 주고 羊は命を与え、 그 생명을 그냥 주는 것뿐만 아니라 풍성케 주신다고 ただ 말씀하셨습니다. 与えるんじゃなくて豊かに与えますと約束してくださ 며칠 いまし 전에 た。 뉴스를 보니까 何日前にニュースを見ますと、 일본의 제일 고령이 되신 분이 116세라고 합니다. 世界最高齢の方がです、日本にいらっしゃいます。116歳だそうです。 160세 되는 그 생일이 며칠 전이었습니다. 116歳の誕生日を数日前にお迎えしたというニュースでした。 아베 총리가 인터넷 컴퓨터 화면으로 해서 그 축하의 메시지를 보냈더라고요. そしてインターネットを通して安倍総理がおめでとうございますという挨拶をしておりました。 그분은 침대에 누워가지고 입을 애 벌리고서 닫지를 못하시고 애 벌리면서 말도 제대로 못하고 계시더라고요. その116歳のおじいちゃんはですね、口を開けたまま閉じることもできずですね、挨拶もできず、ただあーと挨拶だけしておりました。 116세를 산다는 건 굉장하지 않습니까? 116歳ってすごいと思いませんか？ 어떤 皆さん 사람의 3배 인생을 사는 사람도 있을지 모르겠어요. ある短い人生の方ですと3倍ぐらい生きていらっしゃる 저도 かもしれ 2배 ま 이상은 せんね。 살지 않습니까? 少なくとも2倍ぐらいは生きていらっしゃるんでしょうね。 수세기를 보고 사는 사람들입니다. 世紀をまたがって生きていらっしゃる方ですね。 그런데 옆에 그것을 보던 한 어린아이가 이런 얘기를 합니다. それを見ていた、横で見ていた子供がね、こう言いましたね。 아무것도 할 수 없다면 차라리 빨리 천국에 가는 게 난 좋을 것 같아 그러더라고요. いや、あの状態で長く生きたとしてもね、それよりかは早くね、神様のところに行った方がね、もっといいじゃないかなと言ったんです。 여러분 이 세상에 살 때 아주 건강하게 살다가 하나님 나라 가실 주님으로 축원드립니다. 皆さん生きておられる間ですね、健康に生きて、そして神様の御国に行かれますように。 예수님은 우리에게 생명을 주십니다. イエス様は私たちに命を与えてくださいます。 그런데 그 양으로 그 생명을 풍성케 하려 합니다. 말씀하셨습니다. それはその私たちにですね、豊かに命を与えるためだとおっしゃいました。 그냥 생명만 가지는 것이 아니라 ただの命ではありません。 그 생명이 풍성한 생명을 주신다는 겁니다. 豊かな命を与えてくださるというんです。 하나님 우리에게 천국을 주시는데 神様は私たちに天国を与えてくださいますが、 무의미한 그런 천국이 아니라 알면 놀라 자빠질 그러한 그 비밀을 주신다는 겁니다. それを知ったらですね、本当に驚くぐらいの秘密、素晴らしい天国を与えてくださいます。 천국에 가면 눈물도 없습니다. 天国には涙もありません。 걱정할 것도 없습니다. 心配もありません。 없는 것도 굉장히 많습니다. 涙もありません。別れもありませ 나쁜 ん 게 。 없으니까요. 悪いもの一つもないからです。 죄도 없고요. 罪もないし。
악한 사탄도 悪魔サタ 없습니다. ンもいません。 그러니까 항상 마음에 선한 생각만 가지는 겁니다. 私たちはそこに行けばいつもいい考えばかり持つことができるようになります。 어떤 분은 그런 얘기하면 천국에 가면 되게 재미없을 것 같아요. なんか僕先生、そういうの天国行ったらね、そんなとこだったらちょっと面白くないかもしれないな。 아무것도 할 게 없잖아요. 何もやることないんじゃないという人がい 다 ます。 있고 何でもあるから、 걱정할 것도 없잖아요. 心配もないし、 그렇게 생각할 수도 있지 そ 모르지만 のように考えるかもしれません。 그래서 우리가 모르기 때문에 그렇습니다. 私たち知らないからそう言えるん 근데 です。 우리가 안다면 もしそれを知ったらですね、 뭐라 그런다고요? 何と言うでしょうか。 왜 빨리 얘기 안 해줬어? 이렇게 早 얘기합니다. く教えてくれればいいのにとしか言 왜 えないから 빨리 얘기 안 해줬어? なんで早く教えてくれなかったの 그렇지만 と 우리 言うしかないと思い 세상에는 그 ます。 하나님 말씀해 줘도 모릅니다. 私たちは神様の御言葉を通してしか分かりません。 이 세상에 이렇게 인간의 구원이 있을 때 세상의 온전한 창조는 완성이 됩니다. 救いが完成されるときにこの神様の技も完成されます。 또 한 가지의 현상이 있습니다. もう一つあります。 악한 원수마귀 사단을 하나님께서 가둬두십니다. もう一つはですね、悪魔サタンを閉じ込めてしまいます。 아담과 하와의 범죄 이후에 이 세상은 사단의 지배하에 있게 ア 되었습니다. ダムとエヴァが罪を犯した後にこの地上は罪の支配下、悪魔サタンの支配下に置かれるようになりました。 타락한 세상은 허무한 것에 가치를 두고 점점 타락해져 갔습니다. そして堕落した人々はですね、もう堕落したものに心を奪われて生きるようになりま 그리고 した。 사람도 일평생 항상 고통 가운데 탄식하며 삽니다. そして一生の間ずっと苦しみながら、うめきながら生きなければならなくなってしまった 성경은 んです 말하기를 이 세상 자연 만물도 탄식하고 있다고 말하고 있습니다. 聖書は言っています。このすべての万物、地上のすべてのものがうめいていますと語ってい 그것은 ます。 사단의 지배하에 있기 때문에 な 그렇습니다. ぜならば悪魔サタンの支配下に置かれているから仕方ないんです。 그러나 예수님께서 재림하실 때는 그 사단의 권세를 결박하십니다. でもイエス・キリストが再臨されるときにその悪魔サタンの支配を閉じ込めてくださいます。 그렇기 때문에 우리들 마음속에 갇혀있던 것이 밝아지는 것입니다. ですから私たちの心の中に閉じ込めておいたものが明るくなるわけです。解放されるん 우울증에 です。 걸려서 항상 이러고 있는 사람이 할렐루야 아멘으로 바뀌는 あ 것입니다. あいううつ病にかかっていた人もハレルヤアーメンに変わるわけです。 할렐루야. ハレルヤ。 여러분들의 걱정 모든 근심이 없어지길 예수님의 이름으로 축원드립니다. 皆さんの心配事がイエス・キリストの皆によってすべてなくなりますように主の皆によって祝福します。 마지막 세 번째입니다. 最後の3番目です。 완성될 때는 우리의 생명이 부활하게 됩니다. 完成されるときに私たちがよみがえります。 생명의 부활은 영생의 조건입니다. この命のよみがえりというのは永遠の命の条件になります。 인간의 생명이 완성되려면 부활해야 됩니다. 私たちがよみがえらなくてはならないんです。 그렇기 때문에 예수님께서 부활의 첫 열매가 되어 주신 것입니다. 私たちがよみがえるためにイエス・キリストはよみがえるの初歩となってくださいました。 예수님께서 모범으로 보여주신 것입니다. イエス・キリストがそのお手本として見せてくださったのであります。 첫사람 아담은 사단에게 속아서 죄를 짓고 말았습니다. 最初の人アダムは悪魔サタンに騙されて罪の人となりまし 그럼 た。 두 번째 아담은 승리하시고 죽으셨지만 부활하셨습니다. 2番目のアダムと言われるイエス・キリストはですね、一度亡くなりましたけれどもよみがえられました。 이것이 바로 생명의 부활인 것입니다. これが命のよみがえりです。 우리도 그 부활에 참여할 수가 있는 私た 것입니다. ちもイエス・キリストと共にこの永遠の命に預かることができます。 그 이후에 영원한 천국 새 하늘 새 땅을 하나님께서 선물로 주십니다. それだけではなくて永遠の天国を私たち新しい天地をプレゼントとしてくださいま 그 す。 전에는 이 땅에 전쟁이 있습니다. その前にはこの地上では戦争があります。 기근이 飢饉もあ 있습니다. ります。 이 분쟁이 ま 있습니다. た争いもあります。 세상에 많은 훌륭한 분들이 평화를 위해서 싸워왔습니다. 多くの素晴らしい人たち偉人がですね、平和のためにと言いながら戦ってきましたけれども、 그러나 그것을 완벽하게 해결한 사람은 단 한 사람도 없습니다. 完璧にそれを解決した人は世の中に一人もいません。 또 많은 사람들이 이 세상의 복지 정책을 사용해 왔습니다. また多くの人がですね、ボランティアでありますとか福祉の関係のことをたくさんしてきました。 그러나 이 세상의 모든 사람을 다 배불리 먹여준 사람은 단 한 사람도 で 없습니다. も世の中の人一人も残らず食べ物を与えきれた人は世の中に一人もいません。 예수님은 イエス・キリストはおっしゃいました。 가난한 사람은 貧しい人は 어느 시대나 있다라고 말씀하셨습니다. 私が来るまでいつの時代もいなくなるはずがないと聖書は語っています。 그러기 때문에 계속 이 세상이 있는 한 필요한 사업은 뭐냐면
복지 사업입니다. ですから、この地上が終わる時まで、地が終わる、世の中終わる時まで必ず必要な職業というのは福祉の事業であります。 복지 사업은 아마 망하지 않을 겁니다. 福祉の事業というのはなくならないはず 왜냐하면 です。 가난한 사람이 계속 존재한다고 말씀하고 있기 なぜな 때문에 らばイエス・キリス 그렇습니다. トが再臨される時まで貧しい人は必ずいるとイエス様はおっしゃったからです。 우리는 이 땅에 적을 두지 말고 私たちはこの世の中に目的を置かないで、 우리를 풍성하게 하는 하나님의 나라를 바라봐야 되겠습니다. 私たちを豊かにしてくださることのできる天国に目を置かなくてはなりません。 창조의 완성이라는 것은 天地創造の完成というのは、 우리 창조된 인간과 만물이 하나님의 영광을 나타내는 그러한 상태를 말하는 것입니다. すべての作られた万物、また私たちも含めてすべてが蘇ることを意味します。 여러분들이 만약에 어떠한 물건을 만들었다면 皆さんもし何か作ったものを作ったとしましょう。 예를 들면 여기 아름다운 반지, 아름답지는 않은 것 같지만 제가 보기엔 아름답습니다. 반지를 만들었다면 もし指輪を作ったとしましょうか。 이 반지를 많은 사람들이 보여주면서 この指輪を見せながら、 이거 내가 만든 거야 자랑하지 않겠습니까? これね私が作ったよと自慢するでしょ。 아, 그래 이거 보면서 딱 보면 누구를 생각하겠어요? この結婚指輪を見ながら誰を考えるんですか。 물론 결혼한 사람 생각하겠지만 結婚した人を考えると思いますけれ 내가 ども、 만들었다면 이거 나야 하고 이렇게 보여주지 않겠습니까? 自分が作ったよということを考えると思うんですね。 이 반지는 바로 이 만든 사람을 나타내는 겁니다. この作った指輪というのは作った人を表しています。 어떠한 건물을 만들었다면 建物を作ったとしましょう。 그 건물을 만든 사람을 생각하게 됩니다. この建物を作った建築家は誰だろうと考えるでしょう。 저는 일본에 오기 전에 아르바이트를 했습니다. 日本に私は留学に来る前にですね、韓国でアルバイトしたことがあり 왜냐하면 ます。 학비를 벌기 위해서 学費を稼ぐためでありました。 열심히 일을 했습니다. 一生懸命やりましたが、 저금을 해야 되니까. 貯金しなきゃいけないので一生懸命しました。 그래서 과천에 보면 어린이 대공원이 있지요. 한국의 과천이라는 곳에 어린이 대공원이 있습니다. カチョンという韓国のですねところに子供の公園があります。 거기 마지막 시공 공사를 제가 했습니다. 最後の工事を私やりましたよ。 사람들한테 항상 이렇게 얘기합니다. 私いつもこれを話すんです 저거 ね。 내가 만들었어. 子供公園私作ったよ。 저만 그러는 줄 알았는데 저희 형님도 옛날에 대학생활 하면서 아르바이트를 했습니다. 自分だけそうかなと思ったら自分の兄もですね大学時代にそこで働いたということを聞き 중학교 ました。 3학년 때인데 어느 날 형님이 조금 싸늘한 가을이 될 때 잠바를 하나 사주셨습니다. 中学3年の時だったと思いますが、兄がですねその寒い冬に一つですねジャンバを一つ買ってくれたんですね。 지금도 저는 그 잠바를 잊지 못합니다. そのジャンバ今でも忘れられないんですけれども、 형님의 그 사랑을 느꼈습니다. 兄が買ってくれたその兄の愛を感じたんですね。 형님은 잠바 한 벌에 저의 마음을 사로잡은 것 같아요. お兄さんはですね、私の兄はもうジャンバ一つで私の心を奪ってきましたが、 물어봤습니다. 聞きました。 무슨 돈이 있어서 이걸 お 사왔냐고. 兄ちゃんこのお金どうしたの？ 그랬더니 이렇게 얘기합니다. 言ったんですね。 저 63빌딩 내가 만들었어. 63ビルをね俺が作ったよ。 거기서 노가다를 했다는 そこで 겁니다. 土方したお金でこれ買ったんじゃないか。 이렇게 그 건물은 그 만든 사람을 나타내는 겁니다. この建物というのを作った人が現れますね。 우리가 인생을 살아갈 때 私たちが人生を生きていくときに 하나님께서 나를 만드셨다면 神様が私を作ってくださったのであれば、 하나님께서 우리를 보시면서 神様は私たちを見ながらですね、 쟤 내가 만들었어. いやーあの子ね私が作ったよ。 이렇게 말씀해야 되실 줄로 神 믿습니다. 様はこのように私たちを誇りに思ってくださると思います。 그러므로 우리들 입술에서 ですから私たちの口では 하나님을 나타내야 됩니다. 神様を表さなくちゃいけない 하나님을 でしょ 자랑해야 う。 됩니다. 神様を自慢しなきゃいけないんですね。 하나님께서 나를 만드셨다고. 神様は私を作ってくれたんだよ。 모든 만든 것에는 목적이 있습니다. すべて作られたものには作られた目的 이 があります。 교회는 교회라는 건물에 목적이 있습니다. 教会は教会の目的があります。 이온물은 물건을 팔기 위해서 만든 건물입니다. イオンモールは物を売るために作られた建物です。 그처럼 하나님께서도 우리를 만드신 목적이 있습니다. 神様も私たちを作られた目的を持っておられます。 여러분들은 무엇 때문에 이 땅에 계십니까? 皆さん何のために今ここにいらっしゃいますか？ 하나님의 목적을 발견하시고 神様の目的を探してください。 그것을 향해서 날려나갈 때에 それを見つけたら神様に向かって走ってください。 세상에 큰 어려움이 온다 할지라도 その時にはどんなに世の中が大変であっても 요동치 아니할 줄로 믿습니다. 揺れ動かない信仰を持つことが 오늘은 できます。 사실 야외에 나갔어야 됐습니다. 今日はですね野外礼拝しようと思ったんです 나무도 が、 보면서 木を見ながら 꽃도 보고 花を見ながら 하늘에 떠 있는 구름도 また 바라보면서 雲を見ながらですね、 또 고독도 좀 씹어보고 ね 고독도 저도 간지나가 孤独を感じるんですか皆さん孤独を感じなが 맞다 ら 감히사모는 새찔이오네 맞다 간지나쿠자 있겠나요 하나님의 섭리를 넘게 됩니다. 마다 와타시가 시중기かもしれませんね 목사님 아직은 사춘기래십니다. 실례시마시다 죄송합니다. 하나님의 그 솜씨를 항상 느끼시길 바랍니다. 神様が作られた技をです、手の技を感じていただきたいんですね。
오늘 이렇게 안에서 이렇게 예배를 드리지만 もちろん今日は屋根のあるところで礼拝しましたけれども、 항상 하나님의 은혜가 神様の恵みが皆さん 여러분들 に 가운데 있기를 원합니다. いつもありますように主の皆によ 하나님은 ってお願 때로는 いしま 비를 す。 내려주십니다. 神様はある時は恵みの雨もください 때로는 ます。 번개를 내려주십니다. また雷も鳴ります。 번개가 치면 정말 무섭습니다. 雷だったら怖いですよね。 번개는 정말 쓸데가 없다고 이렇게 생각하겠지요. 雷なんで作ったのかなと思うんですか。 그런데 제가 어떤 책을 읽어봤습니다. ある本を読んだんですけれども、 번개가 꼭 있어야 된다는 겁니다. 雷がねなきゃいけないそうですよ。 공기 중에는 질소가 70%를 차지하고 있습니다. 질소. 空気の中には窒素が 70% もあるそうで 그런데 す。 이 번개가 치면 でもこの雷が鳴りますと、 이 번개로 통해서 화학작용을 해서 이 공기에 있는 것이 이제 물 속에 녹게 되고 그게 비가 내려서 땅에 영양분을 공급한다는 겁니다. 空気中にあるその窒素がですね、雷が起こることによって化学反応が起こって、それが水に変わり水が雨となって落ちて地の中に栄養分として入るそうです。 그러므로 번개가 있다는 것은 우리에게 영양분을 준다는 겁니다. ですから雷が鳴ったということはこの地が豊かになるということを意味します。 여러분들 어려움이 있습니까? 皆さん大変なことはあります 환란이 있습니까? か？苦しいことあるんですか？ 그것은 우리에게 영양분을 준 하나님의 은혜인 줄로 それは 믿습니다. 私たちに栄養になるものなんですよ。 오늘 비가 와서 여기 안에 있지만 皆さん今日は雨が降ってここにいますけれ 다른 ど 은혜 も、 주시려고 여기 있게 하신 줄로 믿습니다. 他の恵みを私たちに与えてくださるためにここにいらっしゃるんですよ。 어떤 상황 ど 가운데서도 んな環境の中でも 하나님의 은혜를 늘 느끼는 여러분 되기를 예수님의 이름으로 神 축원드립니다. 様の恵みをいっぱいに感じます皆さんでありますように主の皆によって祝福します。 기도하겠습니다.